안녕하세요. 닥톡 네이버 지식인 상담인 신홍범입니다. 이 코골이를 고치는 법, 재발하지 않고 아주 효과가 지속되는 치료가 없을까? 이렇게 이제 궁금해 하시는 분들이 있고요. 실제로 코골이 때문에 이제 어려움을 겪고 있다면 그런 것들을 많이 느낄 수 있을 거라고 생각이 듭니다. 코골이는 간단한 문제라고 생각하고 흔한 문제라고 생각하지만 실제 그 치료가 간단하지 않습니다. 코골이 수면무호흡증은 기도의 여러 부분이 복합적으로 좁아져서 생기는 문제이기 때문에 어느 한 부분을 수술적으로 해결한다고 해서 완전히 그 문제를 해결하기 어려운 경우가 많습니다. 예를 들어서 코 수술만 하면 코골이를 안 오냐? 그렇지 않습니다. 목젖을 잘라내면 혀를 일부 축소시키면 그걸로 코골이 무호흡이 해결이 되고 다시는 재발하지 않느냐? 그렇지 않습니다. 실제로 이제 여러 부분에 관여하기 때문에 그렇고요. 그래서 이제 코골이를 재발하지 않게 완전하게 조절하는 방법으로 양압기 치료가 있습니다. 양압기 치료는 딱 일회성으로 효과가 있고 평생 지속되는 이런 치료는 아닙니다. 꾸준히 이제 양압기를 쓰면서 기도가 좁아지고 막히는 것을 이제 넓혀주고 그래서 잠을 자는 동안에 코골이 소음이 없고 호흡 곤란이 없도록 하는 것이죠. 그러나 현재까지 나와 있는 방법 중에 가장 안전하고 가장 효과적입니다. 많은 분들이 양압기 치료를 하고 있고요. 또 최근에는 이제 건강보험이 적용돼서 경제적인 부담이 많이 줄었습니다. 그래서 많은 분들이 코골이 재발 없는 치료법으로 양압기를 선택하시고 양압기 치료를 하고 있다. 이렇게 말씀드릴 수 있습니다. 이상입니다.